아 네 안녕하세요 저 여쭤볼 게 있는데요 안반대기에서 차박이 가능한가요? 제가 한번 확인 좀 해드려보겠습니다 저희 안반대기는 안반대기 그 따로 있으시거든요 안반대기 잠시만 기다려주시겠습니까? 저희가 지금 부서 쪽에 여쭤봤는데요 안된다고 하십니다 아 야용이 불가능한 거예요? 네 그렇습니다 아야용이 불가능한 요소 이스라엘은 바로 전문 상대기가 있거든요 이스라엘은 나뉘지만 자세한 더익은 로제아용은 좀 더 양치 아잉미 그런 상대가 있지요 해석 이를 저도 겯고 아가니바퀴아요 나는 Druck 베이킥을 여러분 안녕하세요 송대정입니다 저 오늘은 강릉에 있는 안반대기로 차박을 떠납니다 오늘 차는 쏘카를 빌려가지고 했어요 아무래도 좀 약간 캠핑을 가려면은 사람들이랑 많이 대면을 해야 될 것 같아서 최대한 비대면으로 하기 위해서 쏘카를 빌려서 안반대기로 차박을 떠납니다 출발을 하도록 할게요 정문진 도착했어요 언니 시소 안꺼? 아유 놀라라 정문진에 회떼에 왔어요 회떼에가 너무 징그럽거든 어휴 네 술 얼마나 먹어줘? 술 주변 너 술 들으면 먹을 수 있어? 네 무서운 사람 도착했어요 바람 엄청 불고 엄청 추워요 오늘 별은 보기 힘들 것 같아요 양치하고 세수는 할 수 있는데 샤워는 못한 거예요 편하게 해서 의지할 수 있고 미래기는 가져가셔야 하고 감사합니다 우리 같이 치고 딴 거에요? 네네네 이곳은 저 진짜 되게 헝거리게 해요 시장 글쎄? 이거 찍어야지 탈령아 아니 잠깐만 잠시만요 씀 닦으니까 그래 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 알지 알지 SC 근데 이런 SC 아니면 우리는 뭐 나무는 시체질! 시체질! 김주고 샀는데 이것도 뭐야? 겜성겜성 해다 먹어 와라니 소고기 소고기 돼지고기 왜 이래? 무서워 오 됐다 수고기 너무 좋아요 짜야 돼 진짜 맛있어 대박이야 드렸다 주먹 소고기 무서워 귀여워 김치맛이 맛있어 짠 진짜 맛있어 와 여기에 진짜 별떡이 별떡이 안주었네 노일나물에서 김치맛 나 맛있다고 아 뜨거 아 뜨거 아 뜨거 너 바지 왜 바쳤어 아 뜨거 아 뜨거 아 뜨거 아 뜨거 짠 불량 짠 다 먹을 수 있을 것 같아 아까 못 먹을 줄 알았다고? 짠 너무 맛있어 질이네 진짜 오 딱이야 또 다시 시작할게요 잠시만요 모터샷을 해야할 Wind 미안하다 잠시만요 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 양말 좀 신고 올게요 많이 추우신가봐요 많이 추우니까 이거 마지막 한 번 더 해주시고요 어릴수네요 사이 좋아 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 마이 배드 진짜 춥다 여섯시 팔군 여섯시 팔군 오케이 잘 안 배우세요? 응 그냥 물어본 거예요 막 치킨 진짜 춥네 추워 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 지금 여기 안반데기에서 고기 구워 먹고 해먹고 있는데 너무 추워서 지금 모자 쓰고 잠바까지 입었는데 너무 추워요 추워요 우리 갱성템도 장착했어요 갱성 갱성? 약삭성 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 씻음 우리 이제 잡니다 안녕 잘자요 여러분 지금 새벽 5시 40분 정도 됐고 일출보려고 일어났는데 개치려요 잘 때 그렇게 춥지 않게 잘 잤어요 오히려 더웠어요 바람이 너무 많이 불어서 차도 흔들릴 정도로 바람 진짜 많이 불었어요 너무 추워 너무 추워 너무 추워 너무 추워 와플을 만들고 있습니다. 와플을 만들고 있습니다. 와플을 만들고 있습니다. 맛있겠다. 자고 일어나니까 햇닫네. 돼지가 하늘을 나다로. 돼지가 하늘을 나다로. 진짜 웃긴다. 그치. 근데 어제는 구름이 많아가지고. 은하수를 못봤거든. 와. 진짜 뻔하. 와우. 여기. 여기 움직여주세요. 여기. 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 이렇게 캠핑에 와서. 햄이랑 밥 먹으면. 너무 맛있어요. 가요. 안 맞떨가 좀. 응. 한 번이 많이 들어갈 수 있어요. 여기가 우리 차인데. 이 쪽에 하나 들어갈 수 있고. 이쪽에도 몇 대 많이 들어갈 수 있어요. 그리고 저기가 우리 차인데 이쪽에도 한 팀 있고 저 안쪽에도 한 팀 들어가더라고요 엄청 부족해 거기로 엄청 프라이빗 갈 것 같아요 뷰가 정말 길입니다 다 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 I know you shouldn't I know you shouldn't Fuck your friends I mean it's kinda common sense But nobody's catching feelings Nobody's leaving thinking Are we gonna talk about what it meant? I know you shouldn't fuck your friends But we're just testing out the tension I know you shouldn't fuck your friends And nobody's catching feelings Still gonna hang on weekends We can just call them boys I know you shouldn't fuck your friends I know you shouldn't fuck your friends